आना मन बाशम के रोजे जंग बीनी पुश्ते मामनम कंदर मियाँ ने खाके खूबीनी सरे काके जंग आरद बखूने खैशबाजी मी कुनत रोज मैदावा के बगुरी जद बखूने लश्करे साहाबी बाखो दिया रसूलुल्लाह या हबीबल्लाह जुद्दर मैदानत गेलो सामने जाते क्यों फिसन वश्यम मुकबिलन गैर मुदबिरीन युकफ्फिरुल्लाहु अन्नी खताया अल्लाह की आर जीवनर समस्त गुनाह माफ करि दिबने आर पैगम्बरे बयान फरमार हद माफ करि दिब फालाम्मा आदबारा एन হইয়ার মানুষ খুশি হয়ে যার যুদ্ধ করতে যাইব দিয়ে হদ্দুস জানার পরে নাদাহু আল্লাহ নবী আবার ডেকে ওই কে বান্দার হক মাফ করতে নয় তুমি হদ্দুজুরিয়ান আগে কেন হন আতা কাদালিকা ক্বালা জিবরাইল তুই জোর গদে এত জিবরাইল আইরে হই দিয়ে হই দারে আল্লাহ তোমারে ডাহির ইয়ানকা হদি বললাই আল্লাহর রাস্তাত যদি নিজের জীবন না নদী ফিলো সওয়াবের আশায় ধৈর্য ধারণ করিয়ে সামনে যা তাহি ফিসাইয়ুন সারা শুধু আল্লাহর সন্তুষ্টির লাই নিজের জীবন না যদি আল্লাহর রাস্তাত দিফিলন এরপরেও আল্লাহ হদ বান্দার হক কোনদিন আল্লাহ মাফ করতে না